สบายดีพี่น้อง กับสบายดีพี่น้องสุผู้สุคน สุหม่องและสุบ่อนเนาะ สบายดียามเช้าพี่น้อง สบายดียามเช้า แล้วก็มาเฮือนดีพี่น้อง เฮือนดีเพิ่นเสียชีวิตค่ำวานนี่พี่น้อง เสียชีวิตค่ำวาน แล้วก็ฝนก็ตกพี่น้องเอ้ย นี่แหะนี่แหะอยู่ แขกคนก็บ่หลายพี่น้อง แขกคนก็บ่หลายปานใดนะ เนื่องจากว่าบ้านน้อยแหน่ ก็มันอยู่ไกลแหน่เนาะ อยู่ไกลหมู่แหน่ ที่หัวบ้านที่บ่อนแม่ตามาเก็บเห็ดบดเนี่ย หัวบ้านบ่อนแม่ตามาเก็บเห็ดบด ก็เลยคนก็บ่หลายแหน่นะ กินทานนำอ้ายเพิ่นเสียชีวิตอยู่ทางบ้านเหนือ บ้านคุ้มเดียวกันแต่เป็นคุ้มเหนือ บ้านเดียวกันแต่เป็นคุ้มเหนือ มื้อนี้ก็ โอ้ย ครึ้มฟ้าครึ้มฝนพี่น้องเอ้ย มืดฟ้ามืดฝนก็เลยมืดแหน่จักหน่อย มันก็บ่ไต้ไฟแหน่ เลยบ่อยากแจ้งปานใด มันเสียชีวิตเมื่อวานนี่ เฮือนหลังบักใหญ่ ก็สิเป็นเฮือนน้องสาวลาว ญาติของผู้เกี่ยวเองนั่นแหละพี่น้อง แขกคนก็บ่หลายพี่น้อง แขกคนก็บ่หลาย บ้านน้อยแหน่เนาะ แล้วก็กับใกล้หมู่แหน่เนาะ บางคุ้มก็อยู่ใกล้หมู่แหน่ ก็เป็นบ้านน้อยแหน่ มันบ้านบ่ใหญ่ กับมื้อนี้ก็ครึ้มฟ้าครึ้มฝนแหน่ ตกฟ้าลงก็เลยแขกคนก็ยังมาบ่หลาย ก็ยังมาบ่หลาย เอ้า มาอีกเลย แฮงเด้อบาด มันกะตกพี่น้องเอ้ย ทางครัวเพิ่นเฮ็ดกินพี่น้อง เฮ็ดลาบปลา ลาบซอยปลา มาแขกตอนเพล มาลวกผัก เตรียมพาเพล ฝนก็ตก ไม่ได้ห่อปลาที่มีแบงค์แบงค์จริง ลาวสิหาเห็ดนะที่อันมันจะเห็ดเผาะนี่นะเห็ด ทำแล้วสิไปหา เออ ของแล้วหญ้าเตี้ยบ่แม่นสิมีเวียกมีงานได้หญ้าเตี้ยอันนั้น บ่ได้เฮ็ดหยังได้ นั่งนอนอยู่ หน้าก็จนขาว เนื่องหน้าก็จนขาวบ่ได้ฮอดบ่เขียว บ่ได้ไปทางใด ขาวเบิดแล้วเด้อทุกคน แม่น ขี่รถใกล้ก็เห็นแต่บุลังก้นน่ะนั่งนอนอยู่ในเตียงน่ะ จะแม่นเขาบ่มีเวียกมีงาน บ่ได้ พวกเขาบ่ได้เฮ็ดหยัง เออ จะแม่นเขา อู้ สนุกสนาน บ่มีเวียกมีงานแต่เด้ นั่งนอนอยู่กว่า นอนอันนี้แล้วข่อยเฮ็ดกิน แย่เลย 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 นอนบ่ขาวบ่ แล้วบ่อบเลย บ่ได้อบ อบก็เสื้อสองโต สามโต นั่งเว้าฟ้องขี้เดียด กินบ่พี่นางกาแฟ นา นา หน้าไผ หน้าเพิ่นนี่แหละ หน้าคนสวยนี่แหละ ก็ใครอยู่ดอก ยังอยู่ไฮ่อยู่นา แม่ แม่เพิ่นว่านี่แหละ โอ้ บ่แม่น ก็อยู่นะ โอ้ย ยัง อยู่ไฮ่อยู่นามีขี้ มันก็ปกติ ปกติก็ได้ ลาวปรุงพี่น้อง ลาวปรุง เฮาผู้ในข้างเฮือนมีขี้ เฮายัง เอ้ย ลงเฮือนขี่รถหลายอย่างบ่ฮอดได้เอ้ย มันบ่ออกกำลังกาย เหื่อบ่ออก เขาบ่ย่างบ่ฮอด ขี่รถไปจอดไว้อยู่ก้อนหน่อไม้อยู่แล้ว สนุกหลายเนาะ โอ้ย ได้หยังเนาะ โอ้ย ได้แต่ตาปิ้วมาแหว่ง หน่อไม้เลี้ยงน้องเขาก็เดียวนะ ออกได้เท่านั้น ว่านี่ก็ได้สามสี่อัน สองมาปลาไปให้เพิ่น ไข่ เออ นักขนม เป็นอะไร จ้างบ่ ไข่ลวกมื้อนะ เอ้า จ้างมันเป็นอะไร ตายกันแล้วแหละ พ่อหนูเคยปลูกสองอันนี่เขากินนะ ปลูกหน่อย โอ้ย ไม่เท่าไรเอามาใหายได้ แต่เราไปกดมาใส่ ไม้ห่วงน้ำมันบ่ อีเนื่องนะบ่ ไม้ห่วงทั้งนั้น นี่ ให้ห่วงมาทางนี้บ่เนื่อง เนื่อง ให้ห่วงทางนี้ อีเนื่องว่าบ่ให้ห่วงทางไหน ย่านห่วงทางนี้ว่าซั่น ตลาดมันอย่างเดียวบ่พอ ตำหมากหุ่งพี่น้อง อ้าว จะปรุงสำได้จ้ะ ยัง อ่ะ มันสออะไรลงบ่โลด เออ ลงบ่โลด มันบ่พอก็เอาเพิ่มค่ะ จานนั้นนี่บ่มีอีกบ่ แซ่บ มาตำมันก็บ่แซ่บแล้ว บ่แซ่บ บ่พอก็ใส่ถุงนี่นะเอ้ย นี่ โอ้ย อยู่เฮือนไผตำให้กิน บ่ มันว่าเจ้าตำบ่แซ่บ โอ้ย แจ่วหมากพริกอันนี้มันเผ็ดอยู่แล้วเนาะ บ่ หมากพริกอันนี้น่ะมันเผ็ด หมากพริกธรรมชาตินั่น เดี๋ยวเผ็ดเดี๋ยวจ้า สู่กินจักเทื่อจนหมดสามจาน บ่ ไปเฮือนดีเจ้าตะตู่จะไปของ มันแซ่บเฮ้ย เออ มันแซ่บ เออ เนี่ยน้อยใจเลย ตำกินอื่นบ่แซ่บ เออ ตำ ตำไปกิน บ่แซ่บ กินใหญ่ ข้างในพอแล้ววุ้น ข้างในน่ะพอแล้ว เอาเข้าใส่ถุงนะ เอาน้ำผักกะหล่ำ เอามา ผักกะหล่ำเปล่าๆ ว่า แล้วเลย เรียบแล้ว ร้อยเลย นี่ตำเลยนี่นะ เครื่องโคกนี่ ไผเนี่ยสิเอานะ มาสั่งโลดนี่ เออ พอแล้วเฮ้ยเธอ เออ นี่ตำหู นี่แหละ อยู่นี่แหละ จวดโลดนี่ พอดีแซ่บ กระเป๋าสองอันเลยเนาะ สะพายแล่นกระเป๋าเนี่ย เอาโลด ไล่น้ำหลังนะ บ่กู บ่มีแล่นเนี่ย ประเมินโลด ยังสิไปแล่นนำพงสำนั่นเนาะเนื่อง เห็นบ่ว่าไปปานนี้สิไปแล่นนำหลัง โอ้ แล่นได้พอ แล่นเอากระเป๋าเลย โอ้ย ผัดไปซ้อมนี่ได้ ซื้อเอาหน่วยใหม่โลดแล้ว ไปกินยังมากมาย ซ้อมใหม่ก็ได้ มันเบิดได้หมา ได้หนักในกระสอบน้ำหุงนะ ยัง เขามาพี่นะ ยังบ่แล้ว เอาถ้วยมาอีกเหรอ ถ้วยสองใบ สองใบ เบิดแล้ว ซอเอาไหม บ่มีบ่มาเอามัน มี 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 แขกคนก็บ่มีพี่น้องเอ้ย เจ้าว่าวนี่ มันอยู่ใกล้หมู่แน่เนาะ เพราะมันนี่ก็ว่าเพิ่นมันอยู่ใกล้หมู่แน่เลย มันก็ คนมันก็บ่ค่อยอยากมาแล้วยามกลางคืนกะเนาะ ให้มันเปลี่ยวๆ นะ มันเปลี่ยวๆ แน่เด้ มันก็สมมุติคือ มากับมันเมือมันก็จะเย็นๆ คนเด้ มันบ่คือแถวกลางบ้านเด้ แถวกลางบ้านยังว่า อยู่หัวบ้านนี่ จักสิเปรี้ยวๆ นะ เป็นได้แนวหนึ่งเด้ บัดเมือนะมันเย็นๆ กดนะ เป็นตาย้านนะ คนบ่มีพี่น้องเอ้ย บ่นับ สอง สี่ หก แปด 10 คนประมาณ 20 คนประมาณ 20 กว่าคน ลาแล้วพี่น้อง สำหรับคลิปนี้ พบกันคลิปหน้าพี่น้องจ้ะ ฝากเบิ่งฝากชมกดไลค์กดแชร์ให้เรื่อยๆ เด้อพี่น้อง สบายดี วัดตัวทางผู้ดีทางนั้น